రైతులందరికీ నమస్కారం. నా పేరు బెజ్జల రంగారెడ్డి, సుబ్బారెడ్డిగూడెం గ్రామం, నల్గొండ జిల్లా. ఇక్కడ కోరమండల్ ఇంటర్నేషనల్ వారు వాళ్ళ యొక్క కొన్ని ప్రొడక్ట్స్ని మాకు ఇక్కడ అందుబాటులోకి తీసుకురావడం జరిగింది. ఇది మన రైతులు అంటే ఇప్పుడు రైతులందరూ కూడా ఇప్పుడు నార్లు పోసుకునే సీజన్. ఇప్పుడు ఈ సీజన్లో మేము మొదటగా నారుమడిలో మాకు కొన్ని డెమో ఇచ్చి చూపించారు అనమాట. ఈ సల్ఫా మ్యాక్స్ కానీ, తర్వాత కార్బన్ ప్లస్ కానీ, తర్వాత నోవాజిన్ కానీ అని ఈ 3 రకాల ప్రొడక్ట్స్ని మాకు ఇక్కడ డెమో రూపంలో నారుమడిలో ఏపీయడం జరిగిందనమాట. అవి వేసిన నారు మనకు మిగతా వాటికంటే ఇది బాగా మంచిగా ఎదుగుతూ పెరుగుతూ కనిపించింది అనమాట. మనం ఆ తేడాను చూసుకున్నట్టయితే మనకు కొట్టొచ్చినట్టుగా కనిపిస్తుంది అనమాట ఈ తేడా అనేది. కాబట్టి మనం ఈ సల్ఫా మ్యాక్స్ కానీ, కార్బన్ ప్లస్ కానీ, నోవాజిన్ కానీ వీటిని మనం ప్రతి ఒక్క ప్రధాన పొలంలో కూడా వీటిని వాడుకొని రాబోయే చలికాలంలో మొక్కకు అన్ని రకాల పదార్థాలు అందుబాటులో ఉండేట్టుగా చూసుకోవచ్చు. ఇక్కడ మనం ఈ ప్రోడక్ట్ వాడిన దానికి వాడని దానికి మనం ఇది డిఫరెన్స్ అనేది మనం చూడొచ్చు. ఈ నోవాజిన్ అనేది చిలేటెడ్ జింక్ మనం 12% వాడింది. ఇది ఇప్పుడు దీంట్లో ఇదేమో వాడంది. మనకు దీంట్లో ఈ ఆకులు అనేవి ఎర్రగా అవి కనిపిస్తున్నాయి. వేరు వ్యవస్థ కూడా మనకు ఎక్కువ డెవలప్ కాలేదు. ఇప్పుడు అదే దీంట్లో చూసుకున్నట్టయితే ఈ వేరు వ్యవస్థ అనేది ఎక్కువ పొడుగు పెరిగింది. దీంట్లో పీచు వేర్లు అనేవి కూడా మనకు డెవలప్ అవుతున్నాయి మనకు కనిపిస్తుంది అనమాట. ఇంకోటి ఏంటి, దీంట్లో మనకు ఎరుపు ఆకులు అనేవి దీంట్లో లేవు. మనం ఈ వ్యత్యాసాన్ని అనేది మనకు కళ్ళకు కట్టినట్టుగా కనిపిస్తుంది అనమాట. కాబట్టి ఇక్కడ మనం ఇవి వాడటం వలన ఈ మనకు ఉపయోగం అనేది మనకి ఇక్కడనే మనం చూసుకోవచ్చు. ఎక్కువ దూరం పోవాల్సిన అవసరం లేదనమాట. కాబట్టి ప్రతి రైతు కూడా వీటిని వాడి మనం సకాలంలో మిగతా అన్ని కూడా మనం వేసుకున్నట్టయితే ప్రధాన పొలంలో కూడా ఈ నోవాజిన్ అనేది 12% మనం వేసుకోవడం వల్ల నాటేసిన తర్వాత కూడా తొందరగా నాటుకొని ఈ ఎదుగుదలకు అనేవి అవి సహకరిస్తాయి అన్నమాట. ఇంత మంచి ప్రోడక్ట్ని మన రైతులకు అందుబాటులోకి తీసుకొచ్చినందుకు ఈ కోరమండల్ ఇంటర్నేషనల్ వారికి ధన్యవాదాలు తెలియజేస్తున్నా. రైతు సోదరులందరూ కూడా ఈ విషయాన్ని గుర్తుంచుకొని మీరు తప్పనిసరిగా వాడుకున్నట్టయితే మీరు లబ్ధి కలుగుతుంది అనేది నా ఉద్దేశం. రైతులందరికీ నమస్కారం.